자주 다투고 때로는 상처받고 슬퍼했지만 그 시간을 하나하나 넘길 때마다 더 단단해진 우리가 정말 자랑스럽고 기특해. 다투더라도 늘 지금처럼 지혜롭게 그리고 더 단단하게 네 옆에서 변하지 않고 사랑할게. 너도 항상 내 옆에서 사랑스럽게 있어줘라. 사랑하고 함께 해줘서 너무 고맙다. 슬플 때나 힘들 때, 기쁘거나 행복할 때에도 내 곁에서 늘 같은 모습으로 나를 지지해주고 지탱해주는 그런 사람이야. 수줍음 많은 내가 하나하나 표현해주지 못해도 언제나 묵묵하게 내 진심을 읽어주는 깊은 바다 같은 사람. 그런 당신을 보고 나도 매일매일 더 나은 사람, 더 노력하는 사람이 되고 싶게 만들어. 오늘 이 자리에서 약속할게. 어려울 때에는 힘든 마음 내게 기대고 기쁠 때에는 더 큰 행복을 느낄 수 있도록 평생 이 마음 그대로 변하지 않는 모습으로 당신처럼 언제나 옆에서 힘이 되어줄게. 나의 소중한 동반자 감사합니다. 어떤 일이 있어도 끝까지 책임져주는 게 사랑이에요. 두 사람만큼은 서로 존경해야 돼요. 네가 뭘 알아. 이런 말은 진짜에선 안 돼요. 그리고 사랑은 고치는 게 아니에요. 사랑은 그냥 받아들이는 거예요. 서로 고치려고 하면 상처밖에 남지 않아요. 생각해 보세요. 나도 나를 못 고쳐요. 나도 나를 못 고치는데 남을 어떻게 고칠 수 있겠어요? 사랑은 인정해 주는 거예요. 그냥 받아들이는 거예요. 절대로 고치려고 하지 마세요. 사랑은 주는 거예요. 남편한테 요구하지 마세요. 아내한테 요구하지 마세요. 사랑을 주는 거예요.
저희가 한 행동들이 그냥 기름진 말로 남지 않도록 더 열심히 행복하게 살려고 노력하도록 하겠습니다. 감사합니다.